พรุ่งนี้หรือมื้ออื่น วันที่ 3 ก็มีการบวชอีกสามรูปนะ ผู้ใดอยากเป็นเจ้าภาพร่วมก็ร่วมมาโลด เอาแต่ผู้ละบาทขึ้นไป บ่เอาหลายดอก มีคนติดตามเท่าใด แท็กซี่ 4 ล้านบ่ เอาผู้ละบาทเด้อ 4 ล้าน บ่เอาหลาย เอาผู้ละบาท เป็นเจ้าภาพได้เบิดนั่นแหละ แต่ก่อนที่พระพุทธเจ้าเฮาทันได้อุบัติขึ้นมา คนเฮานี่มีความหวาดกลัว ย้าน ย้านทุกข์ ย้านจน ย้านเจ็บ ย้านปวด ย้านป่วย ย้านพลัดพราก แล้วก็สุดท้ายคือย้านตาย ก็เลยไปหาสิ่งอื่นๆ เป็นที่พึ่ง นอกจากความสามารถของตน ไปพึ่งต้นไม้ กิ่งไม้ ง่าไม้ แก่นไม้ รากไม้ ไปพึ่งก้อนหิน ก้อนดิน ไปพึ่งเหล็กหลาต่างๆ เป็นที่พึ่ง ไปพึ่งผีสางนางไม้เทวดาต่างๆ ไปพึ่งกระดูกสัตว์ แข้วสัตว์ หนังสัตว์ ไปพึ่งเขาสัตว์ต่างๆ เพื่อสิให้ทั้งหลายเหล่านั้น โดยความเข้าใจว่ารากไม้ ง่าไม้ แก่นไม้ เขาสัตว์ แข้วสัตว์ หนังสัตว์ต่างๆ สิมาป้องกันความเจ็บ ความปวด ความป่วย ความทุกข์ ความยาก ความลำบาก ป้องกันความบ่พลัดพราก ป้องกันความตายให้เจ้าของเอง นั่นแหละ แต่ก่อนนั้นเฮา ถ้าพระพุทธเจ้าบ่อุบัติขึ้นมา พวกเฮาสิบ่ได้รู้ความจริงหยังเลยเด้นี่ แม้ขนาดนี้ พระพุทธเจ้าอุบัติขึ้นมาแล้ว เกิดขึ้นมาแล้ว 2,000 กว่าปีละ คนก็ยังไปหาพึ่งสิ่งอื่น นอกจากความสามารถของเจ้าของเองอยู่ บ่มีการพิสูจน์ นั่นแหละ จั่งว่าธรรมะนี่เป็นความจริงของทุกสิ่ง ทุกชีวิต ทุกสรรพสัตว์ เป็นความจริงของโลก เป็นความจริงของเบิดทุกอย่าง แล้วก็บ่แม่นว่าจะต้องมาจำกัดในคำว่าศาสนาพุทธเท่านั้นเด้ ศาสนาพุทธก็คือว่ามีพระพุทธเจ้าเป็นผู้เอาความจริงออก อันนี้นำออกมาแสดงให้คนเปิดเผยความจริงที่ถูกปิดบังมานาน เปิดเผยให้คนรู้แจ้งเห็นจริงตามความเป็นจริงว่าสิ่งทั้งหลายทั้งปวงนี่คือธรรมะนี่ มีความเกิดเท่าใดมีความดับเท่านั้น สิ่งทั้งหลายทั้งปวงย่อมมีเหตุและปัจจัยให้เป็นไป สัตว์ทั้งหลายเกิดขึ้นมาด้วยตัณหาคือความอยาก อุปาทานคือความยึดของตัวเอง บ่ได้เกิดเพราะว่าหมู่เทวดาอินทร์พรหมทั้งหลายเป็นผู้ดลบันดาลให้เกิด และสิ่งทั้งหลายทั้งปวงที่มีมา ได้มา หรือเสียไป ก็เป็นธรรมชาติอันหนึ่งที่มันมีเหตุว่าสิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งนั้นดับเป็นธรรมดา บ่ได้เกิดจากเทวะพรหมดลบันดาล บ่มีพระเจ้าบันดาล สมัยแต่เก่าก่อนนี่ ศาสนาอื่นๆ บ่ทันได้เกิดดอก คริสต์ก็บ่ทันได้เกิด อิสลามก็บ่ทันเกิด ซิกก็บ่ทันได้เกิด บ่ทันได้มีศาสดาได้เกิด แต่ว่ามีผู้นำทางจิตวิญญาณตะกี้ พวกนิครนครูทั้งหก และทุกคนทั้งหลายเหล่านั้นเข้าใจว่าพระพรหมเป็นผู้สร้างโลก พระเจ้าบ่ทันได้มีคำว่าชื่อว่าจั่งซี้นั่นนะ พระพรหมเป็นผู้สร้างโลก คนก็เลยบูชา หมายถึงกระทำตาม บูชายัญ บูชาพระพรหม เข้าใจว่าพระพรหมเป็นผู้สร้างโลก สร้างอาหาร สร้างที่อยู่ สร้างโรคภัยไข้เจ็บ และรักษาโรคภัยไข้เจ็บ ความเจ็บ ความปวด ความป่วย เข้าใจว่าพระพรหมเป็นผู้สร้างให้เบิด ตะกี้บ่ทันได้มีมากเด้ ถือว่าพรหมล่ะใหญ่ที่สุดแล้ว พรหมเป็นผู้สร้างโลก นั่นแหละ คนก็เลยบูชาพรหม บูชายัญ บัดนี้ ด้วยการบูชาด้วยสัตว์ต่างๆ นานา มีแพะ มีแกะ มีม้า ช้าง แม้กระทั่งว่าเอาคนไปบูชา เอาหญิงพรหมจรรย์ ชายพรหมจรรย์มั่งไปหาบูชา เพื่อว่าหยัง เพื่ออยากให้พรหมอันนั้นแหละ มาป้องกันความเจ็บ ความปวด ความป่วย ดลบันดาลให้มีโชค มีลาภ ดลบันดาลให้ร่ำรวย ดลบันดาลให้เจ้าของมียศถาบรรดาศักดิ์และอำนาจ ตะกี้เป็นจั่งซั้นเบิด พระเจ้าบ่ทันมีดอก บ่ทันได้มีนิยม พระพุทธเจ้าอุบัติขึ้นมาแล้ว จั่งนำความจริงนี่ทั้งหลายออกมาแสดงให้พวกเฮาฮู้ว่า สิ่งทั้งหลายทั้งปวงนั่นน่ะ เกิดขึ้นเอง โดยธรรมชาติของมันเอง บ่มีผู้ใดผู้หนึ่งดลบันดาล แต่สัตว์ทั้งหลายเกิดขึ้นได้ คือพวกเฮาน่ะสัตว์ก็ดี หรือว่าเทวดาอินทร์พรหมทั้งหลาย เกิดจากจิต คือความคิดของเฮาเอง ถ้าเฮาไล่เรียบเรียงลงในกำเนิดโลก ในอคัญญสูตรในการกำเนิดโลก เฮาสิปะติดปะต่อสิ่งเหล่านี้ได้ว่า โลกมืด มีน้ำหุ้มอยู่ซื่อๆ พวกจิตทั้งหลาย จิตที่มีประกายผลึกเป็นแสงสว่างของมันเอง แม่นสิบ่มีรูปร่างกายหยาบตะกี้ ก็คือความคิดของเฮานั่นแหละ ตัวจิต พุ่งไป จั่งว่าไปหากินง่วนดินนั่น เกิดจากจิตแล้ว เห็นบ่ล่ะ เกิดขึ้นเอาเอง เพราะว่าตัวเองเด้ เป็นผู้อันสงสัยในสิ่งนั้น เกิดไปพิสูจน์ เกิดไปติดใจนั่น นั่นแหละ ตะกี้เป็นแบบนั้น ไหลเข้ามาสู่จนถึงขั้นว่า พระพุทธเจ้าเกิดขึ้นแล้ว คนทุกมื้อนี้ก็ยังงมงายอยู่ ยังงมงาย ยังเข้าใจว่าหมู่นาคทั้งหลาย ครุฑทั้งหลาย ผีสางนางไม้เทวดาทั้งหลาย อินทร์พระพรหมทั้งหลาย ดลบันดาลความสำเร็จ ประสบผลสำเร็จ หรือว่าดลบันดาลให้ผู้นั้นเป็นโรค ดลบันดาลผู้นี้หายโรค ให้คนเจ็บ ให้คนปวด ให้คนป่วยได้ คนยังเข้าใจอยู่ในซุมื้อนี้ ขนาดศาสนาพุทธเจ้าเกิดขึ้นมาแล้ว ผู้รู้ความจริงของสิ่งทั้งปวง นำมาแจกแจงปานใดก็บ่พากันศึกษา เพราะว่าหยัง ย้าน กลัว กลัว ย้านเจ็บ ย้านปวด ย้านป่วย ย้านบ่มี ย้านพลัดพราก ย้านบ่เป็นเศรษฐี ย้านบ่ได้ยศถาบรรดาศักดิ์และอำนาจ เบิ่งดูนี่มันธรรมดาบ่ ก็ยังพากันไปหา ขอร้อง อ้อนวอน บูชายัญ ก็บูชายัญคือเก่าล่ะ แต่งพิธีสะเดาะเคราะห์ แต่งแก้ความนั่นความนี้น่ะ เอิ้นว่าบูชายัญคือเก่า บูชาเพื่อให้เกิดตัวเองน่ะประสบผลสำเร็จ ในความอยากได้หยังก็ตาม ในความปรารถนาใดก็ตาม นี่ แล้วยังพากันบูชาอยู่คือเก่าอยู่ นั่นแหละที่พุทธเจ้าเพิ่นบอกว่า สิ่งที่พ่ายแพ้อ่อนแอมากที่สุดของคนทั้งหลาย คือการบ่เข้าไปพิสูจน์ความจริง และหนีความสามารถของตน หนีจากความสามารถของตน ทุกคนมีความสามารถ ทุกคน เบิดทุกคนเลย เพราะว่าบ่เข้าไปศึกษาธรรมะที่พระพุทธเจ้านำความจริงออกมา ยังเกรงใจคน ยังเกรงใจกันอยู่เด้ ซุมื้อนี้ก็เลย มันธรรมดาเด้ ในครอบครัวเดียวกันยังมีความเชื่อตั้งหลายอย่างนะ สิภาษาหยังกับไทบ้านเบิดบ้าน สิภาษาหยังกับทั้งประเทศและโลก นั่นแหละ จึงบอกว่าพึ่งตนพึ่งธรรม นี่เพิ่นหันเข้ามาแล้ว อัตตาหิอัตตโนนาโถนี่ ตนเลยเป็นที่พึ่งของตน ตนมาเกิดเอง ตนมาเจ็บมาปวดมาป่วยเอง การกระทำของตนได้พาเจ็บพาปวดพาป่วยพาทุกข์พายากพามี พาดีพาเป็นก็ตะของเองเด้ จิตนี่บ่เคยตาย เห็นปะ จิตดวงนี้บ่เคยตาย หมุนไปตามๆ หมุนไปตามกิเลส กิเลสวัฏตัวนี้ ในวัตถุกาม นั่นแหละ วัตถุกาม คือบ้าน รถ เรือ สิ่งของ และบุคคลทั้งหลาย นั่นเป็นจั่งซั้น แล้วก็กระทำตามในความอยาก คืออารมณ์บาดนี้ เนี่ย กิเลสกามเด้อบาดนี้ วัตถุกามและกิเลสกาม เฮ็ดให้เกิดการกระทำบาดนี้นะ เป็นกรรมขึ้นมาแล้ว นั่นแหละ เรียกว่ากิเลสกาม แล้วก็ในสุดท้ายแล้วก็มารับวิบาก วิบากนี่คือตอนนี้คือผลที่เฮารับมันอยู่เด้นี่ แต่ว่าผู้ใดอยากพ้นวิบากมันออกมาได้นะ ศึกษาธรรมะพุทธเจ้า พึ่งตนเอง อย่าไปพึ่งสิ่งอื่น บ่มีผู้ใดมาอวยพร หรือว่าบันดาลสวรรค์ให้เฮาได้ดอก แล้วก็บ่มีผู้ใดสิมาเสก หรือบันดาลสาปแช่งให้เฮาตกนรกได้ดอก ขึ้นอยู่กับการกระทำของเฮาเองต่างหาก นั่นแหละ พุทธศาสนา หรือคำว่าพุทธะ แปลว่ารู้ ตื่น เบิกบาน รู้แจ้งเห็นจริงตามความเป็นจริง รู้สิ้นสิ่งทั้งปวงได้แล้ว หรือเอิ้นว่าพุทธศาสนาคือทางเดินของผู้รู้ แต่ว่าธรรมะนี่บ่ได้ผูกขาดเด้บัดนี้ ว่าชนชาติศาสนาใดๆ สิปฏิบัติบ่ได้ ทุกคนสามารถนำธรรมะทั้งหลายนี่เข้าไปฝึกหัดตัวเองได้ อย่างว่าถ้าบ่ศึกษาในพุทธศาสนาสิบ่มีผู้ใดรู้เลย ซุมื้อนี้มีแต่เทวานิยม ก็ยังนิยมคือเก่าหั่นล่ะ เข้าใจว่าพระเจ้าสร้างโลก แต่กี้บ่มีคำว่าพระเจ้า มีแต่พระพรหม เข้าใจว่าพระเจ้าสร้างโลก นี่ศาสนาอื่นที่เขาว่า เป็นเทวนิยมเป็นส่วนมาก แม้คนที่เข้าใจว่า คนที่มีทะเบียนบ้านว่าพุทธศาสนาในทะเบียนบ้านเจ้าของเอง ก็ยังไปเป็นเทวนิยมอยู่เด้ จั่งไปหาบวงสรวงบูชาเจ้าแม่ตานุ่งตานี่ ผีสางนางไม้ เทวดาอินทร์พรหมอยู่ บ่ได้มีความลึกซึ้งอิหยังเข้าไปในคำสอนเพิ่นเลยเด้ ถ้าผู้ใดยังข้องแวะเกาะเกี่ยวในงู เกาะเกี่ยวในนก นาคครุฑ คนธรรพ์ กุมภัณฑ์ทั้งหลาย พระอินทร์พระพรหมทั้งหลายว่าดลบันดาลนั่นนี่ให้นั่นน่ะ ยังบวงสรวงจั่งซั้นอยู่นั่นน่ะ แม้นสิปากสิฮ้องว่าปรารถนานิพพาน บูชาพระพุทธพระธรรมพระสงฆ์ ปนกันไปจั่งซี้ มันบ่มีทางที่สิเข้าไปถึงโสดาบันได้ดอก โสดาบันบ่มีแนวจั่งซั้น พุทธธรรมสงฆ์อย่างเดียวล้วนๆ เนื้อๆ เลย บ่เกี่ยวกับสิ่งอื่นอีกนะ สิ่งทั้งหลายเหล่านั้นน่ะ รู้แจ้งแล้วว่าบ่อาจสามารถดลบันดาลอิหยังให้ผู้ใดได้นะ ถ้ามันดลบันดาลได้ เฮากะด่าอยู่นี่ มันคือบ่ดลบันดาล เฮาหมุ่นไปเลย ขาดไปเลย ตายไปเลย ป่วยไปเลยซั้น นี่ต่างหาก นี่เด้อ ที่พยายามเว้าอย่างตรงไปตรงมา แข็งกล้า แข็งกระด้าง เพื่อให้ทุกคนเห็นความจริง ความจริงว่านี่มันบ่สามารถเฮ็ดได้ มันบ่แม่น มันบ่เป็นไปได้ แล้วมันบ่เป็นจริง นั่นแหละ อย่าอ่อนแอพ่ายแพ้แก่ตัวเองหลาย จั่งว่าอย่าหนีความสามารถของตนแหม ทุกคนมีความสามารถเสมอกัน คำว่าวิชาในพระพุทธศาสนา เป็นวิชาที่เข้าไปถึงความจริงเด้ ธรรมะจึงใหญ่สูงสุด พุทธเจ้าก็เอาความจริงออกมาโดยความเป็นจริงเด้ พุทธเจ้าบ่ได้เฮ็ดนำไผ บ่มีเทวดาใดมาสอนให้พุทธเจ้าเป็นพุทธเจ้าเด้ เพิ่นพิสูจน์ด้วยตัวเองของเพิ่นเองเด้ เพิ่นใช้ความสามารถของเพิ่นเอง เนี่ย นั่นแหละ จั่งว่าเนติแบบอย่างของเฮาคือพุทธเจ้าเท่านั้น ผู้อื่นเว้าแนวใดก็ซ่าง บ่สนใจอยู่แล้วนะ นี่เป็นแบบอย่างที่เฮาเอาอย่าง ที่เฮาเดินตามคือพุทธเจ้า นั่นแหละ ว่าทุกคนอยากรวย ไปตั้งศาลข้อหม้อแค่แม่ เอาหุ่นนั่นหุ่นนี่มาตั้งไว้ เสียเงินตื่มซ้ำเลยทุกข์ จักบ่ล่ะ เสียเงินตื่มตั๊ว ไปหาซื้อตุ๊กตา ไปหาซื้อน้ำแดง ไปหาซื้อดอกไม้ของหอมนั่นนั่นนี่นี่ตามเขาว่า จุดธูปจุดเทียนเท่านั้นเท่านี้ เดี๋ยวก็หาผ้าเขียว ผ้าเหลือง ผ้าแหล่ ผ้าแดง ไปผูกไปตามอันนั้น มันสิไปดลบันดาลอิหยังให้ได้ ตัวเองสร้างบ้านเอาเอง ก็หาเงินซื้อเสาเฮือนเอาเอง ซื้อปูนเอาเอง จ้างผู้อื่นคนเด้มาเฮ็ดให้ นี่แหม คือบ่เบิ่งแหน่ ตัวเองได้เป็นผู้หาเอง ทำนาเองก็กินเองเด้ เกี่ยวเอาเอง ตีเอาเอง ไปสีมากินเอาเองเด้ พระเจ้ามันสิมีมาแต่ทางใด เทวดาอินทร์พรหมทางใด มันสิมาดลบันดาลหยังไผได้ พญานาคพญาครุฑหังแล้ว เดรัจฉานทั้งหลายเหล่านั้นน่ะ หังแล้วแล้ว สิภาษาอิหยัง แต่เทวดาพระอินทร์พระพรหมยังเฮ็ดบ่ได้ นั่นแหละ ขอให้เฮามีความดีสักอย่างเถอะ มีความบริสุทธิ์ใจในการที่สร้างคุณงามความดีต่อโลกเถอะ ต่อคนต่อสัตว์นั่นแหละ บ่เอิ้นมันก็มา พระอินทร์พระพรหมนั่นน่ะ บ่เอิ้นเขาก็มาเอาเองดอก เพราะว่านี่มันเป็นหยัง หม่องนี้มันมีความสงบเย็นภายในใจ บุคคลผู้นี้ทำเพื่อผู้อื่น เนี่ย คือพวกเฮานั่นแหละ เริ่มต้นแรกคำว่าทำเพื่อผู้อื่นน่ะ เริ่มจากว่าเราจะไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่แหมเรียกว่าทำเพื่อผู้อื่นแหม เนี่ย ด้วยความบริสุทธิ์ บริสุทธิ์เข้าไปในนี่แหม ตัวนี้เด้ความสว่างเกิดขึ้น สว่างในใจเฮานี่แหละ ไปทางใดเฮาก็บ่คับแคบเด้ เฮาบ่ได้ตีบตัน เฮาบ่ได้ย้านผู้ใดมาตีมาฆ่าเฮาเด้ เพราะว่าเฮาบริสุทธิ์หม่องนี้ จักว่าล่ะ บริสุทธิ์ว่าบ่มีความคิดเลยนี่ สิไปทำลายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตทรัพย์สินทั้งคนและสัตว์ นี่แหม หม่องมันแจ้ง หม่องมันสว่างนะ นั่นแหละ จั่งว่า ทุกอย่างมันขึ้นจากเฮาเด้ มันบ่ได้ขึ้นจากสิ่งศักดิ์สิทธิ์อันที่ว่าเด้ คำว่าศักดิ์สิทธิ์มันแปลว่าสำเร็จเด้ มันบ่ได้มีดอก อันสิผู้อื่นมาดลบันดาลนั่นนี่ให้ คิดเบิ่งดีๆ แต่ละคน ขอมานี่ขอพอแฮงแล้ว ขอผีสางนางไม้เทวดาอินทร์พรหม เขาเลยเอิ้นพวกศาสนาเทวนิยม อาศัยผู้อื่น พึ่งผู้อื่น บ่ได้พึ่งตนเองเลย บัดนี้ศาสนาใด ชาติใด ชนชาติใด บุคคลใดก็ซ่าง ถ้าเขามาพึ่งคำสอนของพุทธเจ้านี่ เพื่อให้เข้าถึงความจริง คือเข้าถึงธรรมะเด้ คำว่าเข้าถึงความจริง แล้วก็สามารถหนีพ้นจากความเกิด หนีพ้นจากความตายได้ วิชาในพุทธศาสนานี่เป็นวิชาพิสูจน์ความจริง พิสูจน์ความจริงจากสิ่งทั้งปวงที่ตัวเองกำลังหลง กำลังงมงายอยู่นั่นเอง จ แต่ว่าบ่รู้ว่าหลง บ่รู้ว่างมงาย นั่นแหละความกลัว ความกลัว กลัวผีสางนางไม้เทวดา มาดลบันดาลให้เจ็บไข้ได้ป่วย ให้พลัดพราก ให้ตาย เบิ่งดูนั่น มันบ่มี มันสิดลบันดาลไผ กรรมของเขา เขาก็ไปเป็นผีแบบนั้น เป็นนางไม้ เป็นเทวดา เป็นนั่นเป็นนี่ คือการกระทำของเขาเอง ที่เฮ็ดให้เขาเป็นไป บ่มีผู้ใดสาปให้เขาเป็น และบ่มีผู้ใดดลบันดาลหรืออวยพรให้เขาเป็น นั่นแหละ บอกว่าอย่าหนีจากความสามารถของเจ้าของเอง หัดเป็นคนจิตใจกล้าหาญเด็ดเดี่ยว ฝึกตน ฝึกอยู่กับตนตั๊ว เอาลมหายใจนั่นแหละเป็นเครื่องฝึกแห่งตน นี่วิชาพุทธศาสนา เพื่อสิบ่ให้คิดมาก เพื่อสิบ่ให้ฟุ้งซ่าน เพื่อสิบ่ให้คิดว่าผีอยู่หั่น ผีอยู่นี่ เฮ็ดจั่งซั้นจั่งซี้ ผีสิมาหักคอ เฮ็ดตามนั่น เฮ็ดตามนี่ นี่ ขนาดศาสนาจนว่าฮอดหม่องสิเสื่อมพอแฮงแล้ว คนก็ยังงมอยู่ ขนาดนั้นเด้ บ่ธรรมดาเด้ นั่นแหละ ยังไปหาอันนั้นอันนี้ บวงสรวงนั่น บวงสรวงนี่อยู่ นั่นแหละ งูนิยม นกนิยม เทวะนิยม อันนั้น เทวะหรือทเว แปลว่าสอง พวกอัตภาพที่สอง เขาก็บ่ต่างจากเฮาดอก เขาหังบ่มีร่างกายหยาบซื่อๆ หรือเอาจากอัตภาพที่สอง อันเป็นอัตภาพพวกเปรต หนักกว่าเฮาอีกเด้นั่นน่ะ นรกหมู่นี่ อัตภาพที่สองของนรกนี่ ลองเบิ่งแหม อัตภาพที่สองของหมู่เทวดา ก็มีความรู้สึกคือเฮานี่เด้ มีความรู้สึกโกรธเกลียดคือเฮานี่เด้ เป็นความรู้สึกของเขานั่นน่ะ นั่นแหละจิต นั่นแหละใจ นั่นแหละวิญญาณก็เลย เป็นความรู้สึก เวลาเฮาโมโหนี่ เจ็บปวดทางกายบ่เท่าไหร่ เห็นบ่ แต่ว่าเจ็บปวดทางใจนี่ยาวนาน เห็นบ่ ก็แบบนั้นแหละ พวกเทวะทั้งหลายนั่นน่ะ เราเพิ่นให้พวกเฮาเนี่ยฝึกอยู่กับตัวเอง มันสิหายสงสัยดอก เวลาเฮาไปป่าไปดงไปฝึกตนเอง ถ้าออกจากตัวเองเมื่อไหร่ ก็เกิดทุกข์เมื่อนั้นโลดแล้ว มันสิกังวลเสียร้อน มันสิกลัวนั่นกลัวนี่ เพราะความเคยชิน ความเคยชินของแต่ละคน ของเฮาเกิดมาก็พ้อแนวซั้นโลด พ่อแม่เฮาก็เลี้ยงมาก็ย้านแต่ลูกเจ็บลูกปวดลูกป่วย ก็เลยไปหาที่พึ่งอย่างอื่น เฮาก็เลยซึมซาบมานำเลย แต่ว่าถ้าเฮาแหวกม่าน แหวกม่านหมอก แหวกม่านแห่งความหลงนี่ออกได้ โดยอาศัยธรรมะพุทธเจ้า โดยอาศัยคำสอนพุทธเจ้า รู้จริงเห็นจริงได้เบิดทุกคน แล้วก็พ้นจากความเกิดความตายได้เบิดทุกคนเด้ บ่ได้เกี่ยวกับศาสนาเลยบาดนี้ นั่นแหละ จะให้พวกเฮาฝึกหัดดับตนเองแน่ ไปหั่นมานี่อย่าว่า โอ้ย ผีอยู่หั่น ว่าซั่น เฮาคือไปมาซุหม่องแล้ว ผีอยู่ไส กูไปพิสูจน์ บ่มีจักหม่อง มีแต่ความคิดเจ้าของ นั่นแหละ เนี่ย ทุกอย่างเกิดจากจิตคือความคิด ถ้าหยุดก็ต้องหยุดที่ความคิด หยุดที่จิตคือกัน นั่นแหละ พ้นจากจิตแล้วก็เป็นอันว่าบ่มีหยังอีก จักว่าล่ะ พ้นจากความคิด ผู้ใดหยุดคิดบ่ได้ ผู้นั้นก็ไปเกิด ผู้ใดหยุดได้ ผู้นั้นก็บ่ต้องเกิด พ้นจากธรรมทั้งปวง สิ่งทั้งปวงเลย นะ พิสูจน์ด้วยตนเอง อย่าคิดมาก อย่าไปคิดหาเหตุผลมัน ถ้าคิดหาเหตุนี่ผลบักหลายเลย จักว่า แล้วอันนั้นล่ะ แล้วอันนี้ล่ะ แล้วอันนั้นล่ะ แล้วอันนี้ล่ะ อยู่จั่งซั้นล่ะ เลยเวียนว่ายตายเกิดอยู่หั่นแหละ บ่ต้องมีอิหยังเลย ต้องหยุดเหตุให้ได้ คือความคิดเฮา หาวิธีหยุดเหตุ อานาปานสติน่ะ ลมหายใจน่ะ จับจุดอารมณ์ล่ะ จักรู้จำจิตหนึ่งให้เพ่งอยู่ ในอารมณ์อันเป็นหนึ่งที่เฮาสอนกันอยู่เดี๋ยวนี้แหละ เฮ็ดอยู่แค่นั้นแหละ มันจั่งสิล้ำลึกไปเรื่อยดอก อย่าไปถามเอาแต่ผลมันหลาย เนี่ย คนส่วนมาก ถามเอาผลโลด มาปั๊บถามเอาผล เอาความรู้มาแบกความรู้มาโลด ความรู้เท่าหลายเหล่านั้น มันบ่ทันได้แม่นความละเด้นั่นน่ะ ความรู้เหล่านั้น หาเหตุหาผลอยู่ ยังเกิดยังตายอยู่เด้นั่น ความรู้ทั้งหลายนั่นน่ะ นั่นแหละ คือกันกับพวกเฮาเวลาให้พร บ่ได้ให้ที่เหตุเด้ เวลาให้พร พ่อแม่ให้พรลูกเต้าเหล่าหลาน ปู่ย่าตายายให้นั่นน่ะ ให้เจ้าอยู่ดีมีสุข มีความร่ำรวยเด้อ เจริญเจริญเด้ เอาผลมาเลยเนาะ ขยันซื่อสัตย์ประหยัดอดทนเด้อลูกเอ้ย คือบ่ว่า แม่นบ่ซั่น มีแต่ว่าให้ร่ำรวยโลด อิหยังก็ดี ให้ร่ำรวย ให้เจ้าเป็นเศรษฐีโลด มันจะเอาหยังมาเป็น ถ้ามันบ่ขยัน ถ้ามันบ่ซื่อสัตย์ ถ้ามันบ่ประหยัด ถ้ามันบ่อดทนนะ แม่นบ่ล่ะ จะไปคบคนพาล จะเป็นพาลเสียเอง นี่แหม เฮาให้เหตุเด้ เฮาบ่ได้ให้ผลมันเด้ ผลมันผู้นั้นต้องเฮ็ดเอง เข้าใจบ่ล่ะ ขยันซื่อสัตย์ประหยัดอดทน อย่าคบคนพาลแล้วจะเป็นพาลเสียเอง เนี่ย มันตัวนี้ต่างหาก เฮาให้ที่เหตุ อันนี้ ให้เราร่ำรวยเด้อ ให้ผลมัน ส่วนมาก แล้วก็ให้อายุยืนเด้อวะ เนาะ มีแต่สิให้เขายืนอย่างเดียว รักษาตนเด้อ ข่มใจเด้อ คือบ่ว่า เนาะ มีเรื่องเล็กๆน้อยๆ พอยอมเขาก็ยอมไป บ่แม่นเรื่องคอขาดบาดตาย รือแม้กระทั่งคำสอนพระเจ้าเพิ่นบอก พึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรมเด้ พุ้นดี มันธรรมดาเด้ เพื่อรักษาความจริง คำว่ารักษาธรรมนั่นแหละ ความจริงจึงเป็นสิ่งบ่ตาย ความจริงที่เฮามีอยู่นั่นแหละ สิปกปักรักษาเฮาเอง เหนือสิ่งทั้งปวงเลยอันนี้ เหนือเบิดเด้ สัจจะนี่แหละ คำว่าสัจจะนี่นะ เฮาอ้างขึ้นมาได้ เอาหยังก็ได้มาเป็นสัจจะ นี่แหละตัวสิปกปักรักษาตัวเอง คือตนเองนี่แหละ เอาสัจจะของตนเองเด้ นกขุมสิไปมีสัจจะอิหยังที่ล้ำเลิศ บ่ได้มีคาถาอิหยังเด้ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ มารดาบิดาก็มีอยู่ แต่บินหนีไปแล้วเนี่ย ขาก็มีอยู่ แต่เดินไปไม่ได้นี่แหม ไฟเจ้าเอ๋ย ความตายนั้นข้าพเจ้าก็กลัวอยู่ มึงเนี่ย ขอท่านจงดับลงเถิด มันก็ดับลงโลดแหม นี่แหมสัจจะแหม นั่นแหละ จั่งว่าเฮาก็มีสัจจะอยู่อย่างหนึ่งคือกันนั่นแหละ ว่าบ่เคยคิดเลยในการทำลายเบียดเบียนผู้ใด ให้เสียชีวิตและทรัพย์สิน บ่มีเลย และมีสัจจะอยู่อย่างหนึ่ง อยากให้คนเบิดโลก สัตว์เบิดโลก เข้านิพพานเบิด นี่คือสัจจะ นี่คือความจริงที่เฮามี เข้าใจว่า อันนี้แหละรักษาเฮาเจ้าก็ดี เฮาก็บ่ได้ว่าให้มันรักษาดอก มันก็รักษาเอาเอง ก็เพราะว่าเฮาเองนั่นแหละ นั่นแหละ จึงบอกว่ามันบ่ได้หวาดหวั่นคลานคลาม มันบ่ได้สยดสยองกับไผเด้ ไผสิเว้าแนวใดมาก็ดี นี่สัจจะ จักว่าล่ะ พอ